ওরা কিতা অনো আটকি গেছে নি ইয়া? ব্যাগ আছে নি আপনার লগে? তা কোন থেকে আইলো? মৌলভীবাজার জেলার শ্রীমঙ্গল উপজেলার খালাপুর ইউনিয়নর খালাপুর গ্রামো এই অজগর সাপটা সকালে ধরা পড়ছে। এই অজগরটা, সাপটারে ধরিয়া চিড়িয়াখানাত লইয়া যাওয়া অইছে এবং অনেক বড় একটা সাপ, আনুমানিক 8 তনে 10 ফুট লম্বা অইবো, কম অইলেও। তে এই সাপটা দেখার লাগি এলাকাত অসংখ্য মানুষ আইয়া ভিড় বানছইন এবং অনেকে দেখছইন। আমরা যেটা ভিডিওর মাধ্যমে আপনারারে তুলিয়া ধরলাম, আপনারা দেখইন এই যে সাপটা, এই যে নেটর বেড়া আছে, এই বেড়ার মধ্যে ফেঁচিয়া এমনভাবে ফেঁচছে যাতে আর বারইয়া যাইতো পারছে না। আর শেষে দিয়া এরা, চিড়িয়াখানার এরারে যখন যোগাযোগ করছইন, যোগাযোগ করার পরে তারা আইয়া এই সাপটারে এইভাবে উদ্ধার কররা। উদ্ধার করিয়া ইটারে চিড়িয়াখানাত লইয়া যাওয়া গইবো। তো এইভাবে আপনারা বড় বড় সাপ অথবা যে কোনো প্রাণী যদি, বনজ প্রাণী, যে কোনো প্রাণী যদি আপনারা পাইন, আপনারা চিড়িয়াখানার এরার লগে যোগাযোগ করবা, তারারে হত্যা করবা না, মারবা না। এটা আসলে দেশর একটা সম্পদ। সম্মানিত দর্শক, এইভাবে অসংখ্য বালা বালা ভিডিও আপনারা পাইতে অইলে আমরা সিলেটি চ্যানেলও ফলো দিয়া এবং আমাদের পেজটা লাইক দিয়া, ফলো দিয়া আপনারা সাথে থাকবা। বিদায় নিরাম। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।